깊고 푸른 산 아래 맑은 시냇물이 굽이굽이 흘러내려오는 자리에 작은 산골 마을이 하나 있었습니다. 마을 사람들은 대대로 나무를 하고 밭을 갈며 조용히 살아왔고 마을 뒤편 울창한 숲 깊은 곳에는 아무리 가물어도 마르지 않는다는 맑은 못이 하나 자리하고 있었습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 흘렀습니다. 먼 산등성이에는 옅은 안개가 띠처럼 걸려 있었습니다. 고요한 산바람이 나뭇가지 사이를 스치며 나직한 소리를 냈습니다. 냇물 소리가 밤이 깊도록 그치지 않고 나직하게 흘러갔습니다. 논두렁을 따라 걷던 걸음마다 흙내음이 은은하게 배어 올라왔습니다. 그 못에 관해서는 오래전부터 신비로운 이야기가 전해져 내려왔습니다. 못 속에 산을 지키는 산신령이 산다는 이야기였는데 마을 어른들은 그 이야기를 들려줄 때마다 목소리를 낮추고 조심스러운 표정을 짓곤 했습니다. 오늘 밤 들려드릴 이야기는 바로 그 못가에서 벌어진 정직함에 관한 오래된 옛 이야기입니다. 봄이면 마을 앞 개울가에 버들가지가 푸르게 늘어지고 가을이면 뒷산이 붉게 물들어 마을 전체가 그림처럼 고요해지는 곳이었습니다. 그 평화로운 마을 어귀에 오늘 이야기의 주인공이 살고 있었습니다. 돌쇠의 아내 순덕은 새벽마다 좁쌀죽을 끓이며 남편의 안전을 빌었습니다. 산길이 험하고 겨울이면 짐승도 나온다는 소문이 있었지만 그것 말고도 순덕의 마음을 무겁게 하는 것이 있었으니 바로 살림이 좀처럼 나아지지 않는다는 사실이었습니다. 순덕은 시집을 때 가져온 무명, 이불 한 채를 여러 해째 기어 쓰고 있었습니다. 땅이 쓸게 핀 들꽃들이 바람에 조용히 고개를 끄덕이고 있었습니다. 마당 한켠에서는 늦가을 낙엽이 바스락 소리를 내며 굴러다녔습니다. 초가지붕 위로 내려앉은 서리가 아침 햇살에 서서히 녹아내렸습니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 부뚜막 위 솥뚜껑이 달그락거리며 낮게 소리를 냈습니다. 여보, 오늘도 조심히 다녀오세요. 사람 몸이 우선이니 너무 무리하지는 마셔요. 지게가 무거우면 나머지는 내일로 미루어도 괜찮아요. 걱정 마오. 순덕, 하늘이 무너져도 솟아날 구멍이 있다고 하지 않소. 우리 부지런히 살다 보면 언젠가는 나아질 것이오. 억새는 종종 돌쇠를 보며 혀를 찼습니다. 저렇게 곧이곧대로 살아서야 평생 가난을 면치 못할 것이라 여겼기 때문입니다. 장이 서는 날이면 억새는 일부러 돌쇠가 잘 들리는 곳에서 큰 소리로 떠벌리곤 했습니다. 멀리 들려오는 다듬이질 소리가 저녁 공기를 따라 잔잔히 퍼졌습니다. 고요한 산바람이 나뭇가지 사이를 스치며 어직한 소리를 냈습니다. 마을 앞 방앗간에서 절구지라는 소리가 규칙적으로 울려 퍼졌습니다. 먼 산등성이에는 옅은 안개가 띠처럼 걸려 있었습니다. 처마 끝에 매달린 고드름이 햇볕에 한 방울씩 녹아 떨어졌습니다. 이보게 돌쇠, 세상 정직하게 산다고 누가 밥을 먹여주는가? 나무 팔 때 눈금 하나쯤 속인다고 누가 뭐라 하나? 억새 형님, 저는 그리 못 배웠습니다. 제 손으로 번 것이 아니면 마음이 편치 않아서요. 조금 덜 벌어도 발 뻗고 자는 편이 저는 더 좋습니다. 가을이 깊어지자 산골 마을에도 찬바람이 불기 시작했습니다. 돌쇠와 순덕은 겨울을 나기 위해 땔감을 더 많이 마련해야 했지만 곳간에는 쌀이 넉넉지 않았습니다. 순덕은 낡은 항아리 바닥을 긁으며 한숨을 삼켰습니다. 항아리 안에는 겨우 며칠치 좁쌀만 남아 있었습니다. 먼 산등성이에는 옅은 안개가 띠처럼 걸려 있었습니다. 부엌에서는 뭉근히 끓는 죽 냄새가 온 집안에 은은하게 퍼졌습니다. 돌담위로 넝쿨이 뻗어 자라며 작은 그늘을 들이우고 있었습니다. 골목 어귀에서는 아이들 뛰노는 소리가 아득하게 들려왔습니다. 빨래줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 신이다 선더 거슬려나 어렵겠습니다. 여보, 곳간에 쌀이 얼마 남지 않았어요. 이번 겨울은 유난히 춥다는데 어찌할지 걱정이에요. 너무 걱정 마오.
내일부터 조금 더 부지런히 나무를 해다 팔면 될 것이오. 우리 둘이 성실하기만 하면 굶어 죽기야 하겠소. 이 소식을 들은 억새는 코웃음을 쳤습니다. 자기 앞가림도 못하면서 남을 돕는다니 어리석다고 여겼던 것입니다. 옵단 또한 부엌 문틈으로 이 이야기를 듣고는 눈썹을 찌푸렸습니다. 돌다미로 넝쿨이 뻗어 자라며 작은 그늘을 들이우고 있었습니다. 먼 산등성이에는 옅은 안개가 띠처럼 걸려 있었습니다. 구름이 천천히 흘러가며 하늘빛을 시시각각 바꾸어 놓고 있었습니다. 마을 앞 방앗간에서 절구지라는 소리가 규칙적으로 울려 퍼졌습니다. 냇물 소리가 밤이 깊도록 그치지 않고 나직하게 흘러와 갔습니다. 제 살림도 빠듯한 주제에 남을 돕는다고? 그러다가는 평생 그 꼴을 못 면할 걸세. 그러게 말이에요. 세상 물정 모르는 사람이지요. 우리는 우리 살림이나 잘 챙깁시다. 어느 저녁 마을 촌장 어른이 아이들을 모아놓고 산속 못에 얽힌 예시하기를 들려주었습니다. 아주 오랜 옛날부터 그 못에는 마음을 꿰뚫어 보는 산신령이 산다는 것이었습니다. 화롯불이 탁탁 소리를 내며 타오르는 가운데 아이들의 눈은 점점 더 커져만 갔습니다. 돌다미로 넝쿨이 뻗어 자라며 작은 그늘을 들이우고 있었습니다. 골목 어귀에서는 아이들 뛰노는 소리가 아득하게 들려왔습니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 누나, 네 세상에 온 여자를 생어요. 땀이 기여 얼려내라 지탑도나. 촌장은 정직한 사람에게는 복을 내리고 욕심 많은 사람에게는 준엄한 벌을 내린다는 말도 덧붙였습니다. 아이들은 눈을 동그랗게 뜨고 그 이야기에 귀를 기울였고 그 자리에 있던 돌쇠도 조용히 그 말을 마음에 새겼습니다. 겨울이 성큼 다가오면서 마을 가까운 산의 나무들은 눈에 띄게 줄어들었습니다. 사람들은 점점 더 깊은 산속까지 들어가야 쓸만한 나무를 구할 수 있었고 돌쇠 역시 예전보다 더 멀리까지 발걸음을 옮겨야 했습니다. 서리가 내린 아침이면 지게를 진 어깨가 유난히 시렸습니다. 논두렁을 따라 걷던 걸음마다 흙내음이 은은하게 배어 올라왔습니다. 저 멀리 굴뚝에서 피어오르는 연기가 저녁 하늘로 가늘게 번져갔습니다. 마을 앞 방앗간에서 절구지라는 소리가 규칙적으로 울려 퍼졌습니다. 부엌에서는 뭉근히 끓는 죽 냄새가 온 집안에 은은하게 퍼졌습니다. 먼 밭에서 김을 매던 농부의 노랫가락이 바람결에 실려왔습니다. 순덕은 남편이 점점 더 깊은 산으로 들어가는 것이 못내 걱정스러웠지만 겨울을 나기 위해서는 어쩔 수 없는 일이었습니다. 어느 날 저녁 돌쇠는 도끼날을 살피다가 이가 빠진 자리를 발견했습니다. 날이 무뎌질 대로 무뎌져 있었지만 새 도끼를 살 형편이 못 되었기에 숫돌에 갈아 쓰는 수밖에 없었습니다. 순덕은 등잔불을 가까이 가져와 그의 손끝을 비춰주었습니다. 상기슬게 핀 들꽃들이 바람에 조용히 고개를 끄덕이고 있었습니다. 동고박 느티나무 이파리가 바람에 사각사각 소리를 냈습니다. 초저녁 별 하나가 유난히 밝게 떠올라 마을을 조용히 비추었습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 흘렀습니다. 우억, 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 그래도 아버님이 물려주신 도끼인데 조금만 더 손보면 아직 쓸만할 것이오. 그해 겨울은 유독 매서웠습니다. 순덕은 찬 바람에 몸이 상해 장기침을 달고 살았고 돌쇠는 아내의 약값을 마련하는 일이 무엇보다 급했습니다. 밤새 기침 소리가 이어질 때마다 돌쇠는 잠들지 못하고 아내 등을 쓸어주었습니다. 마을 앞 방앗간에서 절구지라는 소리가 규칙적으로 울려 퍼졌습니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 먼 밭에서 김을 매던 농부의 노랫가락이 바람결에 실려왔습니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 마당 한켠에서는
늦가을 낙엽이 바스락 소리를 내며 굴러다녔습니다. 괜찮아요, 여보. 조금 쉬면 나을 거예요. 너무 무리하지 마세요. 아니요. 내일은 더 좋은 나무를 구해다 팔아 약을 지우겠소. 걱정 말고 몸조리나 잘하시오. 놀새는 지게를 지고 낡은 도끼를 허리춤에 찬 채 산길을 오르기 시작했습니다. 발밑에는 서리가 하얗게 내려앉아 있었고 숲은 고요했습니다. 새소리마저 뜸한 그 길을 돌새는 한 걸음 한 걸음 묵묵히 걸었습니다. 우물가에서는 두레박 오르내리는 소리가 나직이 울렸습니다. 밭이랑 사이로 부는 바람에 마른 볏짚이 가만히 흔들렸습니다. 초저녁 별 하나가 유난히 밝게 떠올라 마을을 조용히 비추었습니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 찬 공기를 마시며 걷다 보니 어느새 해가 중천에 떠올라 있었습니다. 돌쇠는 잠시 숨을 고르고 나무들 사이로 희미하게 빛나는 물빛을 발견했습니다. 돌쇠는 못 주변에 서 있는 튼튼한 나무 한 그루를 발견하고 지게를 내려놓았습니다. 낡은 도끼를 고쳐쥐고 나무 밑동을 향해 힘차게 도끼질을 시작했습니다. 도끼질 소리가 고요한 숲속에 규칙적으로 울려 퍼졌습니다. 마을 앞 방앗간에서 절구질하는 소리가 규칙적으로 울려 퍼졌습니다. 논두렁을 따라 걷던 걸음마다 흙내음이 은은하게 배어 올라왔습니다. 먼 밭에서 김을 매던 농부의 노랫가락이 바람결에 실려왔습니다. 상기슬게 핀 들꽃들이 바람에 조용히 고개를 끄덕이고 있었습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 흘렀습니다. 돌쇠는 땀을 흘면서도 흥얼흥얼 노래를 불렀습니다. 힘든 일이었지만 오늘따라 마음만은 가벼웠습니다. 돌쇠는 마지막 힘을 실어 도끼를 크게 휘둘렀습니다. 그 순간 헐거워진 도끼머리가 자루에서 빠져나가더니 허공을 가르며 날아가 그만 못한 가운데로 풍덩 빠지고 말았습니다. 멀리서 산새 한 마리가 낮게 울며 정적을 잔잔히 흔들어 놓았습니다. 마루 밑에서 낮잠 자던 늙은 개가 하품을 하며 몸을 뒤척였습니다. 지붕 위로 내려앉은 달빛이 온 마당을 은은한 은빛으로 물들였습니다. 먼 밭에서 김을 매던 농부의 노랫가락이 바람결에 실려왔습니다. 하늘에는 멀어지 시맨님치 털어내절어져 오야 거라쇼나야 가난에 달아걸어 넝쿨이 뻗어 자라며 작은 그늘을 들이우고 있었습니다. 아니, 이런 도끼가 물속으로 외감에서 올내세운 카치때 물속에 오시브라마 늙어요. 알라리니 나남친. 단장이네 지모던 따라에 키놓고 세려고 알토노 따라터리에 아버지가 물려주신 유일한 도끼 그것 하나로 지금껏 식구를 먹여 살려왔는데 이제 그마저 사라져버렸으니 앞이 캄캄했습니다. 마취랑 사이로 부는 바람에 마른 볏짚이 가만히 흔들렸습니다. 냇물 소리가 밤이 깊도록 그치지 않고 나직하게 흘러갔습니다. 논두렁을 따라 걷던 걸음마다 흙내음이 은은하게 배어 올라왔습니다. 동구박 느티나무 이파리가 바람에 사각사각 소리를 냈습니다. 냐? 구름이 천천히 흘러가며 하늘빛을 시시각각 바꾸어 놓고 있었습니다. 아버님, 소자가 아버님이 남겨주신 도끼를 잃었습니다. 이제 우리 집은 어찌 살아간단 말입니까? 돌쇠의 눈에서 조용히 눈물이 흘러내렸습니다. 가난은 견딜 수 있었지만 아버지의 유품을 잃었다는 상실감은 그의 마음을 무겁게 짓눌렀습니다. 널, 그는 한참을 그렇게 문물을 바라보며 앉아 있었습니다. 장독대 위로 내려앉은 볕이 따스하게 반짝이고 있었습니다. 돌담위로 넝쿨이 뻗어 자라며 작은 그늘을 들이우고 있었습니다. 상기슬게 핀 들꽃들이 바람에 조용히 고개를 끄덕이고 있었습니다. 골목 어귀에서는 아이들 뛰노는 소리가 아득하게 어야어야하게 왔습니다. 이슬 맺힌 풀잎이 아침 햇살을 받아 영롱하게 반짝였습니다. 해는 어느덧 서쪽으로 기울고 있었지만 돌쇠는 차마 빈손으로 일어설 마음이 나지 않았습니다. 순덕의 기침 소리가 문득 귓가에 아른거리는 듯했습니다. 물 한 개가 피어오르는가 싶더니
그 가운데서 흰 수염을 길게 늘어뜨린 노인이 서서히 모습을 드러냈습니다. 새하얀 도포를 두른 그의 몸에서는 은은한 빛이 감돌았고 눈빛은 깊고 자애로웠습니다. 돌쇠는 놀라 엎드려 절을 올렸습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 흘렀습니다. 멀리서 산새 한 마리가 낮게 울며 정적을 잔잔히 흔들어 놓았습니다. 부엌에서는 뭉근히 끓는 죽 냄새가 온 집안에 은은하게 퍼졌습니다. 냇물 소리가 밤이 깊도록 그치지 않고 나직하게 흘러갔습니다. 와화에 담긴 인걸불이 조용히 타닥거리며 붉은 빛을 뿜어냈습니다. 이게 대체 누구십니까? 감히 산신령님이 아니신지요? 산신령은 고개를 끄덕이더니 조용히 물속으로 손을 뻗었습니다. 이내 물속에서 눈부시게 빛나는 황금도끼 한 자루를 건져 올려 돌쇠 앞에 내밀었습니다. 나오 눈와 도끼 표면에 맺힌 물방울이 햇살을 받아 보석처럼 반짝였습니다. 구름이 천천히 흘러가며 하늘빛을 시시각각 바꾸어 놓고 있었습니다. 먼 절에서 울려 퍼지는 종소리가 산 아래까지 은은하게 닿았습니다. 마을 앞 방앗간에서 절구질하는 소리가 규칙적으로 울려 퍼졌습니다. 부엌에서는 뭉근히 끓는 죽 냄새가 온 집안에 은은하게 퍼졌습니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 한명시가 컸습니다. 이 금도끼가 내 것이냐? 더우랄까니 내 것이냐? 어서 느끼가느나 산신령은 다시 한번 물속에 손을 넣더니 이번에는 은빛으로 반짝이는 은도끼를 건져 올렸습니다. 물방울이 은도끼 표면에서 또르르 굴러떨어졌습니다. 골목 어귀에서는 아이들 뛰노는 소리가 아득하게 들려왔습니다. 부뚜막 소 뚜껑이 달그락거리며 낱개 소리를 냈습니다. 둥구박 느티나무 이파리가 바람에 사각사각 소리를 냈습니다. 마을 앞 방앗간에서 절구질하는 소리가 규칙적으로 울려 퍼졌습니다. 우물가에서는 두레박 오르내리는 소리가 나직이 울렸습니다. 그렇다면 이 은도끼가 내 것이냐? 산신령은 흐뭇한 미소를 지으며 세 번째로 물속에 손을 넣었습니다. 이번에 건져 올린 것은 다름 아닌 돌쇠의 낡고 이빠진 새도끼였습니다. 물때 하나 묻지 않고 정 모습 그대로였습니다. 마루 밑에서 낮잠 자던 늙은 개가 하품을 하며 몸을 뒤척였습니다. 이슬 맺힌 풀잎이 아침 햇살을 받아 영롱하게 반짝였습니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 돌다미로 넝쿨이 뻗어 자라며 작은 그늘을 들이우고 있었습니다. 무아엔 구름이 천천히 흘러가며 하늘빛을 시시각각 바꾸어 놓고 있었습니다. 그렇다면 이 낡은 새도끼가 내 것이 맞느냐? 산신령은 도끼를 건네기 전에 돌쇠에게 몇 가지를 더 물었습니다. 그의 마음이 정말로 한결같은지 다시 한번 헤아려 보고 싶었던 것입니다. 먼 하늘에 기러기떼가 줄지어 날아가는 모습이 아득히 보였습니다. 밭이랑 사이로 부는 바람에 마른 볏짚이 가만히 흔들렸습니다. 먼 절에서 울려 퍼지는 종소리가 산 아래까지 은은하게 닿았습니다. 초가지봉 위로 내려앉은 서리가 아침 햇살에 서서히 녹아내렸습니다. 먼 밭에서 김을 매던 농부의 노랫가락이 바람결에 실려 왔습니다. 내게 묻겠다. 너는 평소 나무를 팔 때 저울을 속인 일이 있느냐? 아닙니다. 저울을 속이면 당장은 이로울지 몰라도 제 마음이 편치 않아 그리하지 않았습니다. 산신령은 잔잔히 고개를 끄덕이며 말했습니다. 구름이 천천히 흘러가며 하늘빛을 시시각각 바꾸어 놓고 있었습니다. 장독대 위로 내려앉은 볕이 따스하게 반짝이고 있었습니다. 산 그림자가 서서히 길어지며 마당 한쪽을 서늘하게 덮어갔습니다. 밭이랑 사이로 부는 바람에 마른 볏짚이 가만히 흔들렸습니다. 저 멀리 굴뚝에서 피어오르는 연기가 전혀 하늘로 가늘게 번져갔습니다. 나는 이 산을 지키며 오랜 세월 마을 사람들의 마음을 지켜보아온 산신령이다. 정직한 사람의 마음은
늘 이 몸물처럼 맑게 빛나는 법이니라. 산신령은 돌쇠의 낡은 쇠도끼는 물론이고 앞서 보여주었던 금도끼와 은도끼까지 모두 그의 앞에 내려놓았습니다. 마을 앞 방앗간에서 절구지라는 소리가 규칙적으로 울려 퍼졌습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 흘렀습니다. 먼 산등성이에는 옅은 안개가 띠처럼 걸려 있었습니다. 빨래줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 멀리서 산새 한 마리가 낮게 울며 정적을 잔잔히 흔들어 놓았습니다. 이 세 자루의 도끼를 모두 가지거라. 이는 내 정직함에 하늘이 내리는 상이니라. 산신령은 온화하게 웃으며 고개를 저었습니다. 지붕 위로 내려앉은 달빛이 온 마당을 은은한 은빛으로 물들였습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 흘렀습니다. 부엌 문틈으로 스며든 아침 햇살이 마룻바닥에 길게 드리워졌습니다. 상기슬게 핀 들꽃들이 바람에 조용히 고개를 끄덕이고 있었습니다. 마당 한켠에서는 늦가을 낙엽이 바스락 소리를 내며 굴러다녔습니다. 정직한 마음에서 우러나온 겸양 또한 아름답구나. 허나에는 억지로 주는 것이 아니라 내 마음이 스스로 지어낸 목이니 사양치 말고 받아라. 산신령은 마지막으로 온화한 미소를 남기고는 서서히 물안개 속으로 몸을 감추었습니다. 이내 몸물은 다시금 거울처럼 잔잔해졌고 방금 전에 신비로운 일은 마치 꿈처럼 아득하게 느껴졌습니다. 마루 밑에서 낮잠 자던 늙은 개가 하품을 하며 몸을 뒤척였습니다. 고요한 산바람이 나뭇가지 사이를 스치며 나직한 소리를 냈습니다. 산기슭에 핀 들꽃들이 바람에 조용히 고개를 끄덕이고 있었습니다. 저 멀리 굴뚝에서 피어오르는 연기가 저녁 하늘로 가늘게 번져갔습니다. 지붕 위로 내려앉은 달빛이 온 마당을 은은한 은빛으로 물들였습니다. 돌쇠는 금도끼와 은도끼를 행여 남의 눈에 뜰새라 낡은 천으로 꼭꼭 싸매어 지게 속 깊이 넣었습니다. 산길을 내려오는 발걸음이 올라올 때보다 훨씬 가벼웠습니다. 멀리 들려오는 다듬이질 소리가 저녁 공기를 따라 잔잔히 퍼졌습니다. 장독대 위로 내려앉은 볕이 따스하게 반짝이고 있었습니다. 냇물 소리가 밤이 깊도록 그치지 않고 나직하게 흘러갔습니다. 이슬 맺힌 풀잎이 아침 햇살을 받아 영롱하게 반짝였습니다. 천막 끝에 매달린 고드름이 햇볕에 한 방울씩 녹아 떨어졌습니다. 해는 이미 서산에 뉘엿뉘엿 걸려 있었지만 돌쇠의 마음속에는 따뜻한 빛이 가득했습니다. 돌쇠가 집 앞에 다다랐을 때 순덕은 걱정스러운 얼굴로 마당에 나와 있었습니다. 해가 저물도록 돌아오지 않는 남편을 기다리며 마음을 졸이고 있었던 것입니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 골목 어귀에서는 아이들 뛰노는 소리가 아득하게 들려왔습니다. 부엌에서는 뭉근히 끓는 죽 냄새가 온 집안에 은은하게 퍼졌습니다. 마을 앞 방앗간에서 절구지라는 소리가 규칙적으로 울려 퍼졌습니다. 저 멀리 굴뚝에서 피어오르는 연기가 저녁 하늘로 가늘게 번져갔습니다. 여보, 어찌 이리 늦으셨어요? 얼마나 걱정했는지 몰라요. 순덕, 오늘 내게 참으로 놀라운 일이 있었소. 어서 안으로 들어가 이야기해 주겠소. 놀새는 천에 싸맨 도끼들을 풀어 순덕 앞에 내놓았습니다. 등잔볼 아래 금도끼와 은도끼가 은은하게 빛을 냈습니다. 순덕은 눈물이 그렁그렁한 눈으로 그 도끼들을 바라보았습니다. 마당 한켠에서는 늦가을 낙엽이 바스락 소리를 내며 굴러다녔습니다. 부엌 문틈으로 스며든 아침 햇살이 마룻바닥에 길게 드리워졌습니다. 돌담 위로 넝쿨이 뻗어 자라며 작은 그늘을 드리우고 있었습니다. 초가지붕 위로 내려앉은 서리가 아침 햇살에 서서히 녹아내렸습니다. 부엌에서는 뭉근히 끓는 죽 냄새가 온 집안에 은은하게 퍼졌습니다. 이제 우리 살림 걱정은 조금 덜었으니 정말 다행이에요. 다음 날부터 돌쇠와 순덕은
은도끼를 조금씩 팔아 마련한 돈으로 먼저 아픈 이웃의 약값을 대신 치르고 굶주린 집에 곡식을 나누어 주었습니다. 소문내지 않고 조용히 베푸는 것이 두 사람의 방식이었습니다. 놀다미로 넝쿨이 뻗어 자라며 작은 그늘을 들이우고 있었습니다. 처막 끝에 매달린 고드름이 햇볕에 한 방울씩 녹아 떨어졌습니다. 부뚜막 위 소뚜껑이 달그락거리며 낮게 소리를 냈습니다. 이슬 맺힌 풀잎이 아침 햇살을 받아 영롱하게 반짝였습니다. 우억 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 소문을 들은 마을 사람들은 저마다 놀라움과 감탄을 감추지 못했습니다. 늘 정직하고 어질던 돌쇠에게 그런 복이 내린 것이 조금도 이상하지 않다며 다들 고개를 끄덕였습니다. 산 그림자가 서서히 길어지며 마당 한쪽을 서늘하게 덮어갔습니다. 멀리 들려오는 다듬이질 소리가 저녁 공기를 따라 잔잔히 퍼졌습니다. 지붕 위로 내려앉은 달빛이 온 마당을 은은한 은빛으로 물들였습니다. 멀리서 산새 한 마리가 낮게 울며 정적을 잔잔히 흔들어 놓았습니다. 마당 한켠에서는 늦가을 낙엽이 바스락 소리를 내며 굴러다녔습니다. 놀새에 대한 마을 사람들의 존경심은 한층 더 깊어졌습니다. 억새는 그 이야기를 듣는 순간부터 마음이 술렁이기 시작했습니다. 자신도 그 못에 가서 도끼를 빠뜨리면 똑같이 금도끼와 은도끼를 얻을 수 있을 것이라는 생각이 그의 머릿속을 떠나지 않았습니다. 멀리서 산새 한 마리가 낮게 울며 정적을 잔잔히 흔들어 놓았습니다. 지붕 위로 내려앉은 달빛이 온 마당을 은은한 은빛으로 물들였습니다. 돌다미로 넝쿨이 뻗어 자라며 작은 그늘을 들이우고 있었습니다. 마당 한켠에서는 늦가을 낙엽이 바스락 소리를 내며 굴러다녔습니다. 문틈으로 스며든 아침 햇살이 마룻바닥에 길게 드리워졌습니다. 응? 나도 그 못에 가서 도끼를 빠뜨려 보면 되지 않겠나. 나라고 못할 것이 무엇이란 말인가. 곱단 역시 남편의 생각에 맞장구를 치며 부추겼습니다. 이웃이 얻은 복을 자신들도 놓치고 싶지 않았던 것입니다. 마당 한켠에서는 늦가을 낙엽이 바스락 소리를 내며 굴러다녔습니다. 논두렁을 따라 걷던 걸음마다 흙내음이 은은하게 배어 올라왔습니다. 냇물 소리가 밤이 깊도록 그치지 않고 나직하게 흘러갔습니다. 먼 하늘에 기러기떼가 줄지어 날아가는 모습이 아득히 보였습니다. 며칠한 사이로 부는 바람에 마른 볏짚이 가만히 흔들렸습니다. 그래요, 여보? 우리라고 산신령님께 못 받을 이유가 어디 있겠어요. 내일 당장 다녀오세요. 그러지. 내일 날이 밝는 대로 그 못에 다녀오겠소. 이튿날 아침 억새는 평소 쓰지도 않던 반질반질한 새 도끼를 챙겨 산으로 향했습니다. 낡은 도끼가 아니라 굳이 좋은 도끼를 챙긴 것부터가 그의 속셈을 드러내는 것이었지만 억새는 그런 것을 신경 쓰지 않았습니다. 마을 앞 방앗간에서 절구질하는 소리가 규칙적으로 울려 퍼졌습니다. 먼 밭에서 김을 매던 농부의 노랫가락이 바람결에 실려왔습니다. 초저녁 별 하나가 유난히 밝게 떠올라 마을을 조용히 비추었습니다. 부엌 문틈으로 스며든 아침 햇살이 마룻바닥에 일게 드리워졌습니다. 산 그림자가 서서히 길어지며 마당 한쪽을 서늘하게 덮어갔습니다. 억새는 문득 걸음을 멈추고는 미리 준비한 듯 슬픈 표정을 연습해 보았습니다. 진심 어린 눈물이 아니라 남에게 보이기 위한 거짓 눈물이었습니다. 우물가에서는 두레박 오르내리는 소리가 나직이 울렸습니다. 마당 한켠에서는 늦가을 낙엽이 바스락 소리를 내며 굴러다녔습니다. 초가지봉 위로 내려앉은 서리가 아침 햇살에 서서히 녹아내렸습니다. 마루 밑에서 낮잠 자던 늙은 개가 하품을 하며 몸을 뒤척였습니다. 먼 하늘의 기러기떼가 줄지어 날아가는 모습이 아득히 보였습니다. 봄은 이 정도면 슬퍼 보이겠지. 자, 이제 도끼를 던져볼까.
억새는 목가에 주저앉아 미리 연습한 대로 큰 소리로 울기 시작했습니다. 그러나 그 울음소리에는 진심이 담겨 있지 않아 어딘가 어색하고 과장되어 있었습니다. 멀리 들려오는 다듬이질 소리가 저녁 공기를 따라 잔잔히 퍼졌습니다. 마을 앞 방앗간에서 절구질하는 소리가 규칙적으로 울려 퍼졌습니다. 돌담 틈새로 자란 이끼가 촉촉하게 젖어 초록빛을 띠고 있었습니다. 고요한 산바람이 나뭇가지 사이를 스치며 나직한 소리를 냈습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 흘렀습니다. 아이고, 하나뿐인 내 도끼를 잃었으니 나는 이제 어찌 산단 말인가. 물안개 속에서 다시 한번 산신령이 모습을 드러냈습니다. 그 인자한 눈빛은 이미 억새의 속마음을 다 헤아리고 있는 듯 고요했습니다. 산 그림자가 서서히 길어지며 마당 한쪽을 서늘하게 덮어갔습니다. 고요한 산바람이 나뭇가지 사이를 스치며 나직한 소리를 냈습니다. 냇물 소리가 밤이 깊도록 그치지 않고 나직하게 흘러갔습니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 먼 산뜸성이에는 옅은 안개가 띠처럼 걸려 있었습니다. 내가 어찌하여 그리 슬피 울고 있느냐? 산신령은 말없이 물속에 손을 넣어 눈부신 금도끼를 건져 올렸습니다. 그 도끼는 예전에 돌쇠에게 보여주었던 바로 그 금도끼였습니다. 마당 한켠에서는 늦가을 낙엽이 바스락 소리를 내며 굴러다녔습니다. 돌담 위로 넝쿨이 뻗어 자라며 작은 그늘을 들이우고 있었습니다. 먼 하늘의 기러기떼가 줄지어 날아가는 모습이 아득히 보였습니다. 밭이랑 사이로 부는 바람에 마른 볏짚이 가만히 흔들렸습니다. 저 멀리 굴뚝에서 피어오르는 연기가 저녁 하늘로 가늘게 번져갔습니다. 이 금도끼가 내 것이냐? 산신령의 표정은 조금도 흔들리지 않았지만 그 눈빛에는 이미 모든 것을 꿰뚫어 본 고요함이 서려 있었습니다. 몸물조차 그 순간만큼은 미동도 하지 않았습니다. 초가지붕 위로 내려앉은 서리가 아침 햇살에 서서히 녹아내렸습니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 동구박 느티나무 이파리가 바람에 사각사각 소리를 냈습니다. 골목 어귀에서는 아이들 뛰노는 소리가 아득하게 들려왔습니다. 저 멀리 굴뚝에서 피어오르는 연기가 저녁 하늘로 가늘게 번져갔습니다. 네, 날이 잘못되지 마시오. 이로 걸어하냐. 맨시카트 보라의 내어링을 마티시가리에 넣고에. 억새는 얼굴이 하얗게 질려 급히 변명하려 했지만 이미 늦은 뒤였습니다. 동구박 느티나무 이파리가 바람에 사각사각 소리를 냈습니다. 이슬 맺힌 풀잎이 아침 햇살을 받아 영롱하게 반짝였습니다. 먼 산등성이에는 옅은 안개가 띠처럼 걸려 있었습니다. 먼 하늘에 기러기떼가 줄지어 날아가는 모습이 아득히 보였습니다. 무억 문틈으로 스며든 아침 햇살이 마룻바닥에 길게 드리워졌습니다. 아닙니다. 산신령님. 소인이 잠시 착각을 하였습니다. 다시 한번 생각해보니 산신령은 금도끼를 든 채로 서서히 물속으로 몸을 돌렸습니다. 그러고는 억새가 원래 빠뜨렸던 자신의 도끼조차 돌려주지 않은 채 그대로 못속으로 사라져 버렸습니다. 저 멀리 굴뚝에서 피어오르는 연기가 저녁 하늘로 가늘게 번져갔습니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 지붕 위로 내려앉은 달빛이 온 마당을 은은한 은빛으로 물들였습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 올랐습니다. 눈타네며 어체비에면나 까맹이 아닌시. 자, 잠시만요. 제 도끼는 어찌 되는 것입니까? 억새는 그제야 자신이 금도끼는커녕 원래 가져온 도끼마저 잃어버렸다는 사실을 깨달았습니다. 나는 자기 면허여차 언제 지내셔야 될까? 어떠한 예전도 어떤 나무를 알 곳을 세상하다고 텅비어 있었고 냇물 소리가 밤이 깊도록 그치지 않고 나직하게 흘러갔습니다.
마루 밑에서 낮잠 자던 늙은 개가 하품을 하며 몸을 뒤척였습니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 닌키냐? 어제 너야 셔츠는 뭐야? 얼른 힘을 디스티병도. 혼자이나의 기어지 여자 없답니다. 아, 내가 어리석었구나. 내 욕심으로 있던 도끼마저 잃고 말았으니. 집에 돌아온 억새는 차마 곱단의 얼굴을 마주하기 힘들었지만 결국 있었던 일을 사실대로 털어놓을 수밖에 없었습니다. 돌담 틈새로 자란 이끼가 촉촉하게 젖어 초록빛을 띠고 있었습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 흘렀습니다. 멀리서 산새 한 마리가 낮게 울며 정적을 잔잔히 흔들어 놓았습니다. 마당 한켠에서는 늦가을 낙엽이 바스락 소리를 내며 굴러다녔습니다. 산 그림자가 서서히 길어지며 마당 한쪽을 서늘하게 덮어갔습니다. 곱단 미안하오. 내가 욕심을 부리다 그만 도끼마저 잃고 말았소. 이튿날부터 억새는 나무를 벨 도끼조차 없어 이웃에게 아쉬운 소리를 해야 했습니다. 늘 남을 깔보던 그가 이제는 고개를 숙이고 도끼를 빌리러 다니는 처지가 된 것입니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 저 멀리 굴뚝에서 피어오르는 연기가 저녁 하늘로 가늘게 번져갔습니다. 초저녁 별 하나가 유난히 밝게 떠올라 마을을 조용히 비추었습니다. 장독대 위로 내려앉은 볕이 따스하게 반짝이고 있었습니다. 와우, 밭이랑 사이로 부는 바람에 마른 볏짚이 가만히 흔들렸습니다. 이 모든 이야기를 전해 들은 돌쇠는 억새를 비웃거나 손가락질하지 않았습니다. 오히려 딱한 마음이 들어 그를 찾아가기로 했습니다. 먼 밭에서 김을 매던 농부의 노랫가락이 바람결에 실려왔습니다. 저 멀리 굴뚝에서 피어오르는 연기가 저녁 하늘로 가늘게 번져갔습니다. 우물가에서는 두레박 오르내리는 소리가 나직이 울렸습니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 산 그림자가 서서히 길어지며 마당 한쪽을 서늘하게 덮어갔습니다. 억새 형님, 도끼가 없으시다니 제가 하나 빌려드리겠습니다. 부디 사양 마시고 받아주십시오. 노을새는 억새의 어깨를 다독이며 부드럽게 말했습니다. 먼 하늘의 기러기떼가 줄지어 날아가는 모습이 아득히 보였습니다. 장독대 위로 내려앉은 볕이 따스하게 반짝이고 있었습니다. 저 멀리 굴뚝에서 피어오르는 연기가 저녁 하늘로 가늘게 번져갔습니다. 골목 어귀에서는 아이들 뛰노는 소리가 아득하게 들려왔습니다. 빨래줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 지난 일은 지난 일입니다. 우리 모두 사람이니 욕심에 흔들릴 때도 있는 법이지요. 앞으로 함께 정직하게 살아가면 되지 않겠습니까? 려운, 더 건선이 제지자냐네 근데남자의 너를 양하려고 이제서만 되리냐 알못하고 논전하고 하란다. 마을 사람들은 맑은 물을 마시게 될 때마다 돌쇠의 넉넉한 마음을 떠올렸습니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 멀리서 산새 한 마리가 낮게 울며 정적을 잔잔히 흔들어 놓았습니다. 마루 밑에서 낮잠 자던 늙은 개가 하품을 하며 몸을 뒤척였습니다. 부엌에서는 뭉근히 끓는 죽 냄새가 온 집안에 은은하게 퍼졌습니다. 동구 밖 느티나무 이파리가 바람에 사각사각 소리를 냈습니다. 곱단 역시 이웃을 향한 날 선말을 거두고 대신 안부를 묻고 나누는 법을 배워갔습니다. 두 집안 사이의 서먹함도 서서히 녹아내렸습니다. 상기슬게 핀 들꽃들이 바람에 조용히 고개를 끄덕이고 있었습니다. 오물가에서는 두레박 오르내리는 소리가 나직이 울렸습니다. 지붕 위로 내려앉은 달빛이 온 마당을 은은한 은빛으로 물들였습니다. 초저녁 별 하나가 유난히 밝게 떠올라 마을을 조용히 비추었습니다. 무엇 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 순덕이, 지난번에는 내가 못되게 굴어서 미안했어요. 우리 앞으로 친하게 지내요.
와, 괜찮아요, 곱다니. 우리 이제부터 서로 도우며 지내요. 마을 어른들은 겨울밤 화롯가에 아이들을 모아놓고 이 이야기를 들려주곤 했습니다. 아이들은 저마다 정직하게 살아야겠다는 다짐을 하며 눈을 반짝였습니다. 동구박 느티나무 이파리가 바람에 사각사각 소리를 냈습니다. 지붕 위로 내려앉은 달빛이 온 옷, 마당을 은은한 은빛으로 물들였습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 흘렀습니다. 부엌, 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 먼 하늘의 기러기떼가 줄지어 날아가는 모습이 아득히 보였습니다. 돌쇠의 이야기는 그렇게 세대를 넘어 마을의 소중한 가르침으로 자리 잡았습니다. 어느 조용한 가을날, 나이든 돌쇠는 지팡이를 짚고 천천히 산길을 올라 오랜만에 그 목가를 다시 찾았습니다. 몸물은 예나 지금이나 변함없이 맑고 고요했습니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 우물가에서는 두레박 오르내리는 소리가 나직이 울렸습니다. 초가지붕 위로 내려앉은 서리가 아침 햇살에 서서히 녹아내렸습니다. 고요한 산바람이 나뭇가지 사이를 스치며 나직한 소리를 냈습니다. 먼 산등성이에는 옅은 안개가 띠처럼 걸려 있었습니다. 산신령님, 오랜 세월이 지났습니다만 여전히 이곳을 잊지 않고 감사한 마음으로 살아가고 있습니다. 니니? 원래는 처이나 안나 진약해 놓은 돈에 허우다 달아다니세요 세라나 합해지 큰 부자가 되지는 못했어도 정직하게 살아온 그 마음이 결국 자신과 가족에게 가장 큰 재산이 되었다는 것을 깊이 깨달았습니다. 우물가에서는 두르박 오르내리는 소리가 나직이 울렸습니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 먼 절에서 울려 퍼지는 종소리가 산 아래까지 은은하게 닿았습니다. 초가지붕 위로 내려앉은 서리가 아침 햇살에 서서히 녹아내렸습니다. 장독대 위로 내려앉은 볕이 따스하게 반짝이고 있었습니다. 노년에 이른 돌쇠와 억새는 이제 둘도 없는 벗이 되어 있었습니다. 지난날의 어리석음을 웃으며 이야기할 수 있을 만큼 두 사람의 우정은 깊어져 있었습니다. 빨랫줄에 널린 무명옷이 바람에 가볍게 나부꼈습니다. 저 멀리 굴뚝에서 피어오르는 연기가 저녁 하늘로 가늘게 번져갔습니다. 부엌 아궁이에서 타닥타닥 장작 타는 소리가 정겹게 들려왔습니다. 먼 산등성이에는 옅은 안개가 띠처럼 걸려 있었습니다. 우물가에서는 두레박 오르내리는 소리가 나직이 울렸습니다. 돌쇠, 그때 자네가 나를 원망하지 않고 손을 내밀어 주어서 참으로 고맙네. 우리는 오랜 이웃이 아닙니까? 이렇게 함께 늙어갈 수 있어 저야말로 감사할 따름입니다. 봄이 오면 마을 사람들은 정직의 못주변에 핀 들꽃을 보며 돌쇠의 이야기를 다시금 떠올리곤 했습니다. 소박하지만 은은한 그 꽃들처럼 정직한 마음도 화려하지 않아도 깊은 향기를 지니고 있었습니다. 먼 절에서 울려 퍼지는 종소리가 산 아래까지 은은하게 닿았습니다. 초가지붕 위로 내려앉은 서리가 아침 햇살에 서서히 녹아내렸습니다. 동구박 느티나무 이파리가 바람에 사각사각 소리를 냈습니다. 골목 어귀에서는 아이들 뛰노는 소리가 아득하게 들려왔습니다. 처마 끝에 매달린 고드름이 햇볕에 한 방울씩 녹아 떨어졌습니다. 오늘도 산골 마을에는 고요한 밤이 찾아왔습니다. 정직의 못은 오늘도 변함없이 맑은 물빛을 품은 채 마을을 조용히 지켜보고 있을 것입니다. 초저녁 별 하나가 유난히 밝게 떠올라 마을을 조용히 비추었습니다. 냇가에 놓인 징검다리 위로 맑은 물살이 잔잔히 부딪혀 흘렀습니다. 장독대 위로 내려앉은 볕이 따스하게 반짝이고 있었습니다. 멀리서 산새 한 마리가 낮게 울며 정적을 잔잔히 흔들어 놓았습니다. 멀리 들려오는 다듬이질 소리가 저녁 공기를 따라 잔잔히 퍼졌습니다.